야, 와룡아! 제발 눈 좀 떠봐! 정말 미안하다, 와룡아. 다 내 잘못이야. 내가 싸웠어야 했는데! 다시는 이런 곳에서 너 혼자 싸우게 하지 않을 거야. 절대로! 봉아, 앞으로는 나한테 절대 미안해하지 마. 넌 사실 나의 어두운 세상에 빛을 가져다 준 유일한 친구거든. 널 위해서라면 언제든지 기꺼이 내 힘을 빌려줄 수 있어. 난 반드시 더 강해질 거야. 약속해. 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 오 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 다음 영상에서 만나요.